বইতে আছস কেনে? দেখ চাই কে ডাকে। জি স্যার, দেখলাম। এই দেখ। মুরব্বি ভুট্টো সাব বাড়িত আছইন নি বা? জি, আছইন। কিতা বা, কিতা মনো করিয়া ই অত তলব করিয়া দেখি আমারে আইলায়? কিতা বা চাচা, তুমি এবতরি তাইনরে মাতাও, কিতার লাগি আইছইন? তাইন আইজ 3 মাস ধরি তুমার ঘরে ঘরে আটরা, তাইনর যে আমানতর 50,000 টেকা দিলা, তাইন বিচারর রায়ও পাইলা, তে অতরি টেকা পাইলা না। কিতা লাগি এবতরি আপনে জিগাইন লিগা, আজকে কিতা লাগি আইছো? আপনে কিতা ফাউরিলিছইন নি? আজকে তো টেকা দিবার তারিখ আছিল। এই, তুই টেকা আমার গেছে পাইতে আরো করে লগে করি লইয়া আস কেনে? তুই টেকা পাইতে তুই আইতে। আমি কারে লইয়া আইমু না আইমু, ইখান আমি বুঝমু। তুমি আমার টেকা দেও। সময় বালা নায় রে বেটা, তোর টেকা আমি ফ্রিজো থই রাখছি, তোর টেকা আমি খরচিছি না। চাচা, ফ্রিজো থই রাখছো মানে বুঝলাম না। আর একজনর আমানতর টেকা তুমি কিতা লাগি ফ্রিজো হারাইতায়? হ্যাঁ, ইটা তো তুমি ঠিক করছো না। হে বেটা খাইতো পারের না, চলতো পারের না, ই 50,000 টেকা দিয়া আগলিয়া বইতে আছে। তুমি কিতা তার বেটারে বিপদো ফালাইরায়, কত বিপদ যার তার বেটার উপরে দি, ইখান তুমি বুঝরায় না। তুমার তো বা চাচা আছে রইছে, তুমার তো 50,000 টেকা অবায় ডাইন বাউ করলে দিলাইতায় পাররায়। বেচারা যেনে 50,000 টেকার দায় আগলিয়া বইতে আছে, ইখান তো তুমি বুঝরায় না। হুন রে বাবা, টেকা তার দিলাইমু, টেকা তার রাখতাম না। আমি একটু অসুবিধার মাঝে আছি, আমার বাল পেটটা গেছে গি, ডাক্তরে কইছে ছুটিয়া পেটো পড়ি যিবো, যার কারণে আমি দিতাম পারলাম না। এমনেও তার টেকা দিলাইমু, টেকা রাখতাম না। তুমি অন্যর হক মারিয়া তুমি তুমার চিকিৎসা করতায়, তুমার তো বা চাচা তৌফিক আছে। হে বেটা গরিব মানুষ, দিন আনের দিন খায়, হ্যাঁ, তার বেটার টেকা মারিয়া খাইয়া বা আল্লায় সহ্য করতা নায়, ইনশাআল্লাহ। বাদে দিন দিন অবস্থা আরো খারাপ অইবো। গরিবর টেকা মারিয়া খাইয়া আল্লায় সহ্য করতা নায়। ইখান আমি বুঝি রে বাবা, খালি তোর আল্লাহ নায়, আল্লাহ আমারও। কিতা বা চাচা, রাগ করো দেখি। হে বেটায় টেকা পাইয়া তার বেটার ফাউনি টেকা খুঁজে। আপনার এলিগা দায়িত্ব ইলা দিলাইতা। আপনে ইলা মাত মাতইন দেখা যায়। তুমি যে বা চাচা ধান্দা বান্দা করিয়া অউ যে সম্পদ জুগাইরায়, ইটা তো তুমার ফুরতাইন্তে ভোগ করবো। অউ যে তুমি পাপ কিচিন্তা কামাইরায়, ই পাপর দায়ভার কিতা তুমার ফুরতাইন্তে নিবা নি? মরবার সময় গেছে বা চাচা, এবতরি ইতা ছাড়ো। অঙ্কু যেইতা ধান্দা বান্দা কররায় না নি, ইতা তো তুমার আওলাদ অকলর লাগি থাকবো। তুমি মরার পরে তো তারারে মানষে ছিছি করবো, তুমার কইবরো মানষে ছিছি দিবো, বুঝছো নি? এবতরি ঠিক অই যাও। ইখান আবার ঠিক কইছস রে বেটা। আসলে বিষয়টা আমি ইলা ভাবিয়া দেখছি না। আমি আজকেউ তার টেকা দিলাইমু, আমি তার টেকা রাখতাম না। তোরা আমার চউখ খুলিয়া দিলাইছো, আমি আর জীবনে ইতা করতাম না। আইজ থাকি আমি ভালা অইযিমু। হুন রে বাবা, তোরে আমি অনেক কষ্ট দিছি, তোর টেকা পয়সা আইনা তোরে কথাবার্তার বিনিময়ে অনেক আঘাত দিছি। তুই মনর মাঝে ইতা রাখিস না, তুই আমারে আল্লাহর রাস্তায় মাফ কর। তুই রে বাবা, তুমি আমার ভুল বুঝতে পারছো, অখন আমি খুশি আছি।